జై రామ్జీ గోండ్, జై రామ్జీ గోండ్, జై రామ్జీ గోండ్, జై రామ్జీ గోండ్. ఏప్రిల్ 9 మర్స్కొల రామ్జీ గోండ్ సిపాయిల తొలి తిరుగుబాటులో 1857 సంవత్సరంలో 1000 మందితో నిర్మల్ కోటలో ఉరి తీయబడ్డటువంటి చారిత్రాత్మక స్థలంలో, పవిత్ర స్థలంలో మర్స్కొల రామ్జీ గోండ్ కార్యక్రమము నిర్మల్ జిల్లా కార్యక్రమంలో నిర్వహించడం జరుగుతుంది. ఈ వర్ధంతి అనేది పెద్ద ఎత్తున ప్రతి గ్రామం నుంచి ప్రజలందరూ, అన్ని ఆదివాసీ సంఘాలు, కుల సంఘాలు, అట్లాగే అన్ని ఆదివాసీ తెగలు ఈ కార్యక్రమంలో పాల్గొనాలి. ముఖ్యంగా ఏప్రిల్ 2వ తారీఖున రౌండ్ టేబుల్ సమావేశం రాజ్గోండ్ సేవా సమితి రాష్ట్ర అధ్యక్షులు సోయం బాపురావు గారి ఆధ్వర్యంలో నిర్మల్ పట్టణంలో నిర్వహించడం జరుగుతుంది. కావున రాయ్ సెంటర్సు, అట్లా అన్ని సంఘాలు, ఆదివాసుల నాయకులు, అట్లాగే ప్రజలు పెద్ద ఎత్తున ఆ రోజున తమ యొక్క సలహాలు, సూచనలు ఇవ్వడానికి అందరూ రావాల్సిందిగా మేము ఆహ్వానిస్తున్నాం. ఏప్రిల్ 2వ తారీఖు గురువారం రోజున సమయం 11 గంటలకి మీరందరూ తప్పకుండా రావాలని మేము కోరుతున్నాం. జై సేవ. ప్రత్యేకంగా ఏప్రిల్ 2 తారీఖు నుండి రాజ్గోండ్ సమితి, రాయ్ సెంటర్ సర్బేడీస్ అండ్ సంక్షేమ సంఘాలకు అన్ని రకాల ఆదివాసీ సంఘాలు ఇది 2 తారీఖు నుండి సౌలభ్యం ఏర్పడుతుంది. ఆ సందర్భంగా ప్రతి ఒక్కరున్న సలహా సూచనలు ప్రకారంగా ఏప్రిల్ 9 తారీఖు వర్ధంతి ఘనంగా జరపరించే మా యొక్క అభిప్రాయం వల్ల కాబట్టి తప్పనిసరిగా 2 తారీఖు నుండి సమితిగిరే వాసి రౌండ్ టేబుల్ సమావేశంలో పాల్గొని సలహా సూచనలు స్వీకరించే ఇది మీడియా ముఖంగా ఈ సమితికి రామరామ్ స్థలం నిర్మల్